สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่ค่ะ ที่เข้ามาติดตามรับชมรับฟัง ในทางช่องยูทูบของเกตาพารวยเนาะค่ะ คลิปนี้ก็ลาวพัฒนาค่ะพี่น้อง เป็นของมื้อแลง เป็นของมื้อแลงวันที่ 24 เนาะค่ะ เป็นวันศุกร์ที่ 24 เห็นอยู่นี่เจ้ปากแดงเด้อค่ะพี่น้อง กราบขอโทษขออภัยแทนเจ้ปากแดงเนาะค่ะ ที่แนวทางเพิ่นบ่เข้าบ่เดิน เจ้ปากแดง 276 ค่ะ 62 ล่าง เป็นของวันที่ 23 มื้อคืนนี้ ของเพิ่นเข้ามาตัวเดียว เข้าตัวเดียว แต่วันที่ 22 เข้าไป 70 เนาะพี่น้อง ของเพิ่นเข้า ลาวออก 07 ของเพิ่นมา 70 บ่กล้าต่อสองงวดติดเนาะ เจ้ปากแดงเจ้า แต่เด่นเพิ่นก็ยังบ่ทันหลุดเนาะพี่น้อง ก็ถือว่าเดินอยู่ ของเจ้ปากแดงค่ะ สองงวดเข้างวดหนึ่งสองตัว แต่วิ่งรูดเพิ่นเข้าอยู่ทั้งสองงวดเนาะค่ะ เจ้ปากแดง ไผจะไปพิจารณาพี่น้องมื้อแลง แนวทางใหม่ของเพิ่นเนาะ แคปหน้าจอค่ะ เอฟซีของเจ้ปากแดง แคปหน้าจอไว้ ลุ้นกันใหม่มื้อแลงเนาะค่ะ ไปต่อเนาะ เด่นค่ะ เพิ่นให้มา 5 กับ 4 สองตัวค่ะ 51 50 48 49 เบิ้ล 55 44 สามตัวสองหาง 548 450 ค่ะ เด่นเพิ่นให้ 5 กับ 4 ท่อกัน เน้น 50 กับ 48 สามตัวเน้น 548 เด้อค่ะ เจ้ปากแดง เอฟซีเพิ่นล้นหลามอยู่ เอฟซีเพิ่นหลายอยู่ค่ะ เจ้ปากแดง ไผจะตามต่อกะแคปหน้าจอเด้อค่ะ แคปไว้ลุ้นใหม่มื้อแลงเนาะ กับเจ้ปากแดงเนาะ กราบขอบบุญขอบคุณเจ้ปากแดงหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเกตา กราบขอบพระคุณเป็นอย่างสูงเด้อค่ะ เจ้ปากแดงแคปหน้าจอค่ะ เลขทุกตัวมาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเด้อค่ะ รับชมรับฟังเป็นเพียงแนวทางค่ะพี่น้อง รับชมรับฟังเป็นเพียงแนวทาง มีเข้ามีหลุด เป็นเพียงแนวทาง ใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ เอามาต่อด้วยเลขลับน้ำโสม หลุดไปค่ะ ลับน้ำโสม 23 มื้อคืนนี้ 276 62 ล่างเนาะค่ะ เอาเจ้ตาให้เบิ่งประวัติอีกสองงวดค่ะ ตะเลเซียนเจ้ตาให้เบิ่ง เพิ่นเข้าไป 22 วันที่ 8 เนาะ สองตัวหลุดถึงสองงวดพี่น้อง เด่นเข้างวดเดียว เด่นเข้างวดเดียว อ่ะ ติดต่อกัน หลุดไป มาตามใหม่มื้อแลงพี่น้อง แก้มือใหม่กับลาวพัฒนา แนวทางของเลขลับน้ำโสมค่ะ ลาวพัฒนา เด่นค่ะ เพิ่นให้มามื้อนี้ 3 กับ 8 สองตัวสี่หาง 83 37 81 80 เบิ้ลค่ะ 33 88 สามตัวสองหางค่ะ 380 838 เด่นท่อกันเด้อค่ะ 3 กับ 8 สองตัวค่ะ 38 กับ 80 สองตัวเน้น 38 กับ 80 ค่ะ สามตัว 838 ค่ะ แคปหน้าจอค่ะ ไผจะไปต่อกับเลขลับน้ำโสม คลิปนี้ก็มีเจ็ดเซียนดังคือเก่าเด้อค่ะ บ่ทันได้อ่านชื่อให้เอฟซีเพิ่นฟังอยู่ เจ๊ปากแดงค่ะ เลขลับน้ำโสม ดาดาภาพปัง เซียนอุบลคนโก ล็อกเทียนทะเล ตาบรรทัดค่ะ อ.น้อยนำโชค เจ็ดเซียนดังอ่านชื่อไปแล้ว ผู้ใดอยู่ในใจของพี่น้องป้องปายกะพิจารณาเอาค่ะ ชอบก็จัดเนาะ บ่มักก็ผ่านไปเนาะค่ะพี่น้อง เลขทุกตัวเป็นเพียงแนวทางเนาะค่ะ เอาไปต่อค่ะ แคปหน้าจอของเลขลับน้ำโสม แล้วมาไปต่อกับไผ ไปต่อค่ะ ต่อกับดาดาพาปัง ดาดาพาปังก็หลุดเด้อพี่น้อง มื้อคืนนี้เซียนหลุดหลายเด้พี่น้องเนาะ อ่ะ มาไปใหม่ไปต่อ 276 สามตัวบน 62 ล่าง ดาดาพาปังหลุดไปค่ะ สองงวดติดแล้ว ดาดาพาปัง มาไปต่อใหม่ เจ๊ตาเป็นกำลังแรงใจให้คือเก่าค่ะ กราบขอบบุญขอบคุณดาดาพาปังที่ให้แนวทางมาวางทางช่อง มาไปต่อมื้อแลงวันที่ 24 ค่ะ ลาวพัฒนา เด่นเพิ่นให้มา 8 กับ 4 ค่ะ สองตัวสี่หาง 84 83 41 40 เบิ้ลค่ะ 88 44 สามตัวค่ะ 840 483 เด่นค่ะ 8 กับ 4 ท่อกัน สองตัวค่ะ 84 กับ 40 สามตัวค่ะ 840 ไผจะต่อกับเพิ่นก็แคปหน้าจอเนาะค่ะ แคปไป ไปต่อกับดาดาพาปัง ดาดาพาปัง แคปหน้าจอเนาะค่ะ เอาไปต่อ เซียนอุบลคนโกก็หลุดไปเด้อพี่น้อง มื้อคืนนี่เซียนหลุดหลายเนาะพี่น้องเนาะ หลุดหลายเซียน 276 62 หลุดไป วิ่งรูดบ่เดิน บ่มาเนาะ 22 เข้า 8 ตัวหนึ่งอยู่ค่ะ เอามาต่อใหม่มื้อแลงกับเซียนอุบลคนโกค่ะ แก้มือใหม่วันศุกร์ที่ 24 เด่นเพิ่นให้มา 3 กับ 5 ค่ะ สองตัวสี่หาง 35 34 56 57 เบิ้ลค่ะ 33 55 สามตัวค่ะ 334 357 เด่น 3 กับ 5 ท่อกัน เน้น 35 กับ 57 สามตัวเน้นหางเดียวค่ะ 357 เซียนอุบลคนโก แคปหน้าจอค่ะ ใครจะไปต่อกับเพิ่น แคปหน้าจอได้ไปต่อเนาะ กราบขอบบุญขอบคุณเซียนอุบลคนโกหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ ล็อกเทียนทะเล ล็อกเทียนทะเลเพิ่นเข้าไปอยู่เด้อค่ะ 7 ตัวหนึ่ง 276 62 ล่าง ของเพิ่นเข้าไปเด่นตัวหนึ่งอยู่ค่ะ สองตัวมาหนึ่งตัวก็ถือว่ายังบ่ทันหลุด ทั้งสองงวดเด้อค่ะ วิ่งรูดของเพิ่นยังบ่ทันหลุด ล็อกเทียนทะเล FC เทียนทะเลเป็นจั่งใด สายวิ่งสายรูดพิจารณามื้อแลง แนวทางใหม่ของเพิ่นเนาะ เด่นเพิ่นให้มา 1 กับ 6 ค่ะ สองตัวสี่หาง 15 16 63 64 เบิ้ล 11 กับ 66 สามตัวสองหางค่ะ 164 615 เด่น 1 กับ 6 ท่อกันค่ะ เน้น 16 กับ 64 ค่ะ สามตัวเน้นหางเดียว 615 เอาแคปหน้าจอค่ะ FC ล็อกเทียนทะเล ไผจะต่อกับเพิ่นมื้อแลงเนาะ แคปหน้าจอไว้ลุ้นกันใหม่ค่ะ มื้อแลงเป็นคืนของวันศุกร์ ลาวหยุดออกพี่น้อง ลาวหยุด 2 วัน เสาร์อาทิตย์ ไปเจอกันวันจันทร์ มื้อแลงมาใหม่ มื้อแลงต่อแก้มือใหม่ก่อนเด้อพี่น้อง ตาบรรทัดค่ะ 276 สามตัวบน 62 ล่าง หลุดไปพี่น้องเอ้ย ตาบรรทัด กราบขอโทษขออภัย บ่กล้าต่อเนาะ บ่กล้าต่อสองงวด แต่เพิ่นกะสองงวดเข้างวดหนึ่งอยู่เนาะพี่น้อง เด่นเพิ่นก็กอดคอกันมาเด้อ ตาบรรทัด มาหลุดทั้งวิ่งทั้งสองตัวหลุดไปเลย งวดที่วันที่ 23 เป็นมื้อคืนนี้ มาต่อใหม่ค่ะ แก้มือใหม่กับตาบรรทัด FC ตาบรรทัดเนาะค่ะ กราบขอโทษขออภัยแทนตาบรรทัดหลายๆ เด้อค่ะ เอามาต่อใหม่ เด่นเพิ่นให้มา 8 กับ 1 ค่ะ มื้อแลง 81 80 14 15 ค่ะ เบิ้ล 88 11 สามตัวสองหาง 180 815 เด่นตาบรรทัดท่อกันเด้อค่ะ 8 กับ 1 เด่นเท่ากัน บ่มีรอง 81 กับ 14 ค่ะ แต่สามตัวเพิ่นบ่เน้นให้เด้อพี่น้อง สามตัวบ่เน้น เอาที่เฮาชอบเฮามัก ชอบตัวใดจัดตัวนั้นค่ะ มาไปต่อค่ะ อ.น้อยนำโชค เป็นของมื้อคืนนี้เพิ่นก็หลุดไป 276 สามตัวบน 62 ล่างค่ะ มีแต่ 61 เนาะพี่น้อง หลุดไปแต้มหนึ่ง 16 ออก 62 อ.น้อยนำโชค กราบขอโทษขออภัยแทนเพิ่นค่ะ บ่กล้าสองงวดติดเนาะ วันที่ 22 เพิ่นเข้าไป 70 อยู่ค่ะ แต่ลาวออก 07 เพิ่นออกตัวกลับเนาะ สองตัวกะหลุดไปถึงงวดหนึ่ง ประวัติสองงวดกะเข้างวดหนึ่งค่ะ เข้าทั้งเด่นทั้งสองตัว มาหลุด 23 เนาะค่ะ ตามต่อใหม่ แนวทางใหม่ของเพิ่นมื้อแลง เด่นค่ะ เพิ่นให้มา 4 กับ 6 สองตัวสี่หาง 46 45 67 68 เบิ้ล 44 66 สามตัวสองหาง 467 646 ค่ะ เด่น 4 กับ 6 เด่น 4 รอง 6 เน้น 45 68 สามตัวค่ะ เน้นหางเดียว 646 อ.น้อยนำโชค กราบขอบบุญขอบคุณ อ.น้อยนำโชคหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูง คลิปนี้ก็ขอให้พี่น้องโชคดีกับลาวพัฒนามื้อแลงเด้อค่ะ 2 ทุ่มครึ่ง มื้อนี้ขอให้มีความสุขกันค่ะ ขอให้สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ